เล่นการพนัน เอา เป็นหยังจังบ่สนับสนุนให้กะเทยเล่นการพนันยาย มันซื้อหลายกว่าบ้านกว่าเมืองเขา เอา เพิ่นอยากได้หลาย อยากได้หลายกะบ่ว่าดอก ยามซื้อโทรไปหาเฮาว่าซั่น เอาพันคูณพันได้ใหญ่เด้อ บัดยามสิจ่ายว่าซั่น ทักไปถามบล็อกฮอดเฟซกู เอา งวดชนงวดบ่แม่นติ มันสี่งวด มันชนยามใด มันก็ส่วนบุคคลอยู่ดอก อย่าเหมารวมแม่นล่ะเว้ย ก็บ่ได้ว่าดอก ก็ว่าผู้เพิ่นดีเพิ่นก็ดี เออ ยายดอนจรจัด จ้า ศิลปินตลกคณะหมอลำใจเกินร้อย ค่ะ ตลกหมายถึงว่าเฮ็ดให้พี่น้องหัว ให้พี่น้องมีความสุข มื้อนี้คิดว่าพี่น้องเฮาสิหัวให้บ่ หัวบ่หัวก็แล้วแต่เพิ่นแล้ว เขาเล่นตามหน้าที่แหม โอ้ย ใส่ความสามารถจรรยาบรรณเฮ็ดให้พี่น้องหัวให้ได้ซั่นตั๊ว อย่าฟ้าวลาละ ฮะ อันอาจารย์ ฉันขอจักขวดเนี่ย เพิ่นจัดมาครบแล้วนะดนตรี บ่คู่กัน เพิ่นบ่ได้มาให้ตลก เพิ่นให้อาจารย์นักดนตรี เออ ก็เข้าใจอยู่ดอกว่าบ่ให้ตลกก็ได้ ชีวิตตลกนี่เข้าใจอยู่ดอก เป็นหยัง ตลกออกมาได้แต่ใบประกาศ เอ้า คันพระเอกนางเอกออกมาได้แต่เงินติดเปิง คันยามปูสาดโทรมาหาแต่ซุมตลกนี่ล่ะ ปูสาดก็ถ่าแม่นี่เด้อ โอ้ ถืกคิงพี่น้องพัฒนาจังหวัด เพราะว่าแล้ว ปูไว้เรียบร้อย ปูไว้เรียบร้อยแล้ว ยังไปเช้ากินเหล้าเมาสาดเฮาเสียซ้ำ ขาดเงินเป็นตลก กูได้เงินเป็นพระเอก โอ้ย เพราะว่ากะสิบอกเฟซเด้อ จังว่าลบฮอดเพื่อนเด้อ โอ้ย เฮ้ย บอกกลุ่มนั่นกลุ่มนี้ เว้าหยอกเพิ่นซื่อๆ พี่น้องไทยอุบลใจดีคือหยัง จ้างก็บ่เว้าหยอกดอก กันนาจริงจังปานนี้ จริงจังเลย เว้าออกขั้วหัวใจส่วนลึก ธรรมดาล่ะ เทวดาแต่งมาให้เป็นหน้าที่ไผหน้าที่มัน บ่ได้ เออ คันยายดอนไปเป็นพระเอก มันจะมีผู้เบิ่งติ ห่วย เว้าดูถูกแท้ เอ้า ตั้งแต่ 30 ปีขึ้นหลัง ไผสิมาดันเท่ายายดอนมาเป็นพระเอกอยู่เนี่ย โอ้โถ พระเอกเก่าตัว คันว่าซั่น ว่าแล้วลำ ฉายามาจังไหน ว่าพรทวี ทวีพร พรทวีพู้นแหล้ว โอ้ย พรทวี หัวหน้าคิดว่าสิถืกรางวัลที่ 1 พู้นนี่ดอน ไอ้เบิ่งออร่าเป็นแต่เป็นเศรษฐีร้อยล้านอยู่ จะมาใหญ่ออก ใหญ่ออก ขี้โพก็ออก บ่ขี้โพ อันขี้โพใหญ่มันธรรมดา แต่ว่าหน้าใหญ่มันแปลกอยู่ เอ้า มันบ่แปลกดอก ใหญ่ก็ใหญ่งามตั๊ว งามหม่องใด สิยกคนเต็มหน้าอยู่อะ นั่น เอามา โอ้ อันซื้อเลขซอยนะจ้า โอ้ จ้า อย่าฟ้าวจ้า มาพวกไวๆ ปัดเป็นหนี้กันแท้ ใบละเท่าไหร่ครับ ใบละ 100 เอามาขายแพงแต่ กองสลากเพิ่นให้ขาย 80 บาท เอา 80 บาท ใครอยากได้ก็ไปซื้อเอง อยู่กองสลากพุ้นน่ะ เอา คันเลขชุดเด้ เลขชุดหลายๆ ใบนี่ ทั้งซื้อหลายทั้งถืกแม่นบ่ ผู้ใดว่าบ่ ซื้อหลายก็แฮงแพง เลขชุดนี่ขายพื้น 1,700 ครับ ขายคนกันเองก็หลายดอก เท่าไหร่อะ 2,100 2,100 เออ ไปเอาเงินใบร้อยก่อนไป โอ้ ใส่เงินอยู่ใส่ นั่นล่ะ โอ้ เพิ่นกลัวเอาเงินตัวนี้เนาะ โอ้ จะเป็นตาบ่ดีเนาะ ได้เบิดสู่คนบ่ล่ะ 200 โอ้ย ขอบคุณหลายๆ โอ้ย ลูกชายว่า ตาสีสละสีแต่น้อย ว่าซั่นว่า ก็ได้สีแต่น้อยดอก เพราะความสวยแม่มาแล้วคนก็ได้อยาก นี่นะ ขอบคุณนะคะพี่น้อง ขอบคุณพี่น้องน่าจะรวย ครับ ขอบคุณครับ โอ้ย น่าจะรวยนี่แฟนคลับใจเกินร้อยเด้เนี่ย ครับ แม่นอยู่ ภาคหลายไปไหน อยู่กรุงเทพฯ กันเหมารถไปก็ยังมา โดยเฉพาะมื้อคืนนี้ขอบคุณคุณครูเอมมี่ด้วย พาไปเลี้ยงเนื้อย่าง แต่ละพี่เอมมี่อยู่ไหนครับ นั่งอยู่ทางไหน คุณครูเอมมี่นั่งอยู่ห้องไหนครับ คุณ โอ้ย คันหัวหน้าได้กินนำก็สิขอบคุณอยู่ เอ้า อันนี้คือบ่นอนพักแรมนำคนลูกน้อง คือไปตายนำอยู่บ้านพุ้น เอาไปเฮ็ดสัญญาอยู่หนองบัวลำภูพุ้นน่ะ ไปยามใดก็ได้ดอกสัญญา เพิ่นมาเฮ็ดอยู่พี้ก็ได้ดอก ดอน ไม่หยังหรอก คันแพงปานนั้นหัวหน้าบ่มีเงินซื้อดอก ปีนี้ลูกน้องมาอยู่หลายกว่าเก่า บ่มีผู้ใดหนีจักคน นี่เฮ็ดจั่งใดสิเลี้ยงกันมุมปี บ่ได้ซื้อดอก มันแพง เป็นหยังคือว่าแพง บ่มีเงิน บ่มีเงิน จั่งกล้าเว้าว่าบ่มีเงินเนาะ รถตู้ราคาล้านห้า เอาเงินไปซื้อสดขี้เย็นอยู่ผู้เดียวพุ้นน่ะ อ้าว ขี้เย็นอยู่ผู้เดียวจั่งใด รถบัสห้าคัน หัวหน้าติดแอร์ให้เบิดซุคัน โดยเฉพาะมื้อคืนนี่ ยายดอนกับแม่ยายเบิ่งนอนเปิดแอร์ครับหัวหน้า ว่านอนเปิดแอร์อย่างดี ตากแอร์สองคนเลย แล้วปานนั้นยังบ่ว่าหัวหน้าดีอยู่ แอร์ก็เป็นหยัง เปิดได้แต่ยามมื้อคืน ยามมีไฟอ่ะ เอ้า มึงสิเว้าเรื่องรถแอร์เฮ็ดหยัง เป็นหยังครับ แม่นแล้วติดทั้งหลัง กูนั่งทั้งหน้า บ้านไหนพาเอาแอร์บ้านมาติดรถบัส กูบ่เงินแก้วสมองคนไหนคิด โอ้ย เว้าไปทั่วแท้ มึงไปเบิ่งรถจากโคราช เป็นหยังครับ ซ้ำกูอาบน้ำกูตัว ป๊าด พี่น้องครับ เย็นปานอาบน้ำครับ เฮียกูแตกแล้ว แต่ก่อนเปิดวงประชุมกับลูกน้องมาสั่นสถิติ เป็นจังไหนครับ ประกาศต่อลูกน้องก่อนสิเปิดวงปีนี้เด้อ ครับ ศิลปินทีมงานหมอลำใจเกินร้อย ครับ หัวหน้าสิบ่ให้ทุกข์ให้ยาก บ่ต้องให้ลำบาก ไปฮอดบ้านเจ้าภาพบ่ต้องลงไปนอนดินนอนหญ้า ครับ นอนลงรถบัสเลย เปิดแอร์เย็นฉ่ำ ยามมื้อแลงจั่งไปเฮ็ดงานเทื่อเดียว โอ้ คือดีแท้วะ ดีอยู่คำเว้าอ่ะ เอ้า แต่วันที่ 29 กันยาปีกายจนฮอดมื้อนี้ เป็นจั่งใดยาย บ่เปิดจักเทื่อ โอ้ เอาตอนนั้นอยากได้คนอยากได้ลูกน้องมาอยู่นำเนาะดอน อันมันใครอยากได้แล้วเฮ็ดไปทั่ว เออ เฮ็ดไป เขายังมีตัวอย่างเด้อ เขายังมีตัวอย่างเด้อ มานี่ มานี่ เอ้า มาย่างไกลกันนิดหยังเลย อย่ามาใกล้ข่อยหลาย เป็นหยัง เงินข่อยสิเสีย ผู้สาว ผู้สาวมาแถมสมพันธ์ ผู้สาวเงินมาอีกแล้ว ผู้สาว โอ้ย อย่าว่าผู้สาว เพื่อนสาวกับบ้านเนี่ย โอ้ มาหมานกัน โอ้ เป็น หอมแก้มให้อ้าย หอมแก้มให้ ขอบคุณค่ะ อย่าล้อเล่นกับลาวนะ เมียลาวสองคน กูได้เป็นหางเคียงอยู่นี่ เอาอย่ามายากกับผู้อื่นนะ ไปเจ้าของยามใดเสียวจักเทื่อเมียน่ะนะ เอ้า ห่วย ว่าท่านนี่เอาดอกเป็นหนี้หลายอยู่ มันบ่ได้เกี่ยวกับเป็นหนี้ มันบ่มักกับว่าเด้ มาหาเอาทั้งหน้าจะรวยอยู่ล่ะ ไอ้เสี่ยวเนาะ หน้าใหญ่เท่ากระด้งเนี่ย เอ้า เอ้า หน้าใหญ่หม่องอื่นมันก็สิใหญ่สิงามนำคือกันตัวเนาะ โอ้ย อย่าไปคิด เป็นหยังครับ เป็นหยังคือว่าซั่น เอาอยู่ในใจกูสิมาซอสิแตกนะ ดอน นี่หยังล่ะบอย เอ้า บ่คิดว่ามันเป็นหัวหน้าเป็นลูกน้องกัน จะเป็นบ่คิดว่าสิอาศัยกันต่อไปบ่ได้ เอ้า ก็เว้าความจริงสิอาศัยหยัง ขายเพลงแท้ หัวหน้าบ่มีเงิน มีงานซุมื้อ มีเงินเต็มกระเป๋า บ่ดีใจติ แล้วเต็มแต่กระเป๋าเจ้าของ ลูกน้องก็สิกินข้าวห้อยเกียร์แล้วอะ เอาไปหยังจังหวะจังซั่นยาย บ่ว่าหยัง ค่าตัวก็ได้จักบาทอยู่อะ เอาเจ้าบ่ทันได้ผมคือได้แล้ว แม่นแล้ว สูไปนำกันอะ โอ้ย โอ้ เว้าต่อหน้าพี่น้องบ่คิดว่าคันหัวหน้าเว้าความจริงให้พี่น้องฟังสิอยากอายจักเม็ด เว้าแต่แม่เจ้ากล้าเว้าบ่ เอ้า เจ้ากล้าเว้าบ่ ความจริงเจ้ากล้าเว้าบ่ พี่น้องครับ สิจ่ายค่าตัวยายดอนได้จังได๋ เบิกล่วงหน้า 30,000 กว่าตั้งแต่ปีกายพุ้น สิหักเอายามใด เอ้า เงินเบิกกับค่าตัวมันเกี่ยวหยังกันเนี่ย เงินเก็บก็ใจจะกล้ามาออกมา วันที่คุณไปเอาฉันอยู่บ้านทำสัญญาให้มาอยู่ด้วย มันไม่ได้เกี่ยวกันเลย ค่าตัวกับเงินเบิก ถ้าคุณไม่เข้าใจ กลับไปอ่านใบสัญญาใหม่บอย เบิ่งเนี่ย ทั้งศูนย์ทั้งสั่น แสดงว่าเจ้าคิดอีหลีแม่นว่าเจ้าเว้าเนี่ย โอ้ย มาออกจากใจนี่แล้ว โอ้ย ไปเว้าค่อยจากันเว้ย ดอน เป็นหยังบอย เอ้า เจ้าบ่ย้านผมไล่หนีเจ้าแม่นบ่ เอ้า ไผสิไล่ข่อยหนี เจ้าเนี่ย เออ มีแต่ข่อยน่ะสิไล่เจ้าหนี เป็นหยังจังหวะซั่น สิไล่ข่อยหนีจังได๋ ข่อยเป็นหัวหน้าคณะพุ้นแหม เป็นกะซ่างแล้ว บริหารงานบ่เป็นน่ะ ถ้าคุณบริหารไม่เป็น ไปเลย โอ้ย ปานเจ้าของบริหารเป็นหลายเถาะเว้ย โอ้ย คันข่อยได้เป็นหัวหน้านะพวกนะ ครับ เจ้าภาพมาจ่ายค่าหมอลำปึ๊บ ยามมื้อเช้ากูสิเอิ้นลูกน้องมาเอาเลย ครับ บักใดอีใดบ่มาเอา กูแจ้งความ ตำรวจมาจับพร้อมกูน่ะ โอ้ ป๊าด มื้อนี้พี่น้องยายดอนคือหลายแท้วะ บ่ว่าแล้ว กูก็ดีเก่าว่าลิ้นเนาะ นั่น เอาขอเสียงพี่น้องยายดอนแหน่เร็ว โอ้ ป๊าด พี่น้องซื้อบัตร 80 บาทมาหลายๆ มื้อนี้บ่ได้มาเบิ่งบอยศิริชัยบ่ครับ บ่มันนะ โอ้ย โอ้ย อันนั้นกูบ่อยู่โดน วันนี้ถ้ากูโดนห้านหนีแล้ว แม่พร เบิ่งลูกน้องผมบ่ให้เกียรติครับ บ่ให้เกียรติหัวหน้าครับบ่ โอ้ เดิกดื่นเที่ยงคืนทันสมัยครับ เบิกเงินล่วงหน้านี่แม่ ไลน์ไปเฟซไปบ่มีโอกาสได้ถามเขาเลยว่าสิเอาไปหยัง สิใช้คืนยามใดอะ บังคับหัวหน้าให้โอนเงินให้เที่ยงคืนตี 1 เปียงบ่ให้เกียรติกันแท้ เว้าน่ะคิดแน่บอย เว้าน่ะคิดแน่ เอาแม่นหยังบาดนี้ บ้านเจ้าของอยู่สารคาม บ้านเฮาอยู่ขอนแก่น เสียกูเหมา 3,000 เหมาเงิน 2,000 สั่นติ เอา กูบ่ได้หายใจแท้ เอา เจ้ากำลังกูกับหัวหน้าเด้นี่ยาย เอากะกูกับกูนี่ล่ะ บ่ได้กูกับมึงดอก เอา กูเป็นหัวหน้าคนนี้ กูเป็นลูกน้องไงเนี่ย โอ้ย อย่าสะกูดูหลายถอ โอ้ย โอ้ เอาเงินก่อน โอ้ย อย่าเด้อ มันมีกองเชียร์หลายแต่มื้อนี้แม่ เพราะว่าเดี๋ยวพี่น้องเบิ่งบนไม่ต้องกูเบิดตัว ขอบคุณค่ะ เอาซื้อยาแก้ไอ เอาคู่ใจว่าไม่อายลูก จับมือ เอา โอ้ โอ้ย ยิ่งกว่าช่วยคุยไปว่าการวันนี้กูห้ามมึงเลย โชค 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 บ่กัดจะได้แล้วแล้ว ลิ้นแลบๆ มาแต่ไกลพุ่นน่ะ มึงเอ้ย จะหมาบอดอยู่เฮียนกับบ่ให้กันนี่ โอ้ย มาเด้อคนเด้อ กูเสียคอ เสียคอ เอาโชคๆ ต่อไปเนี่ย โอ้ กูมาหมานตะเวนจ้ะเนาะ เออ กูสิเว้าความไหนกูลืมบัดนี้เนี่ย สมน้ำหน้า บ่ให้เกียรติหัวหน้าคักหลายอะ ห่วย มีปัญหากันแท้ระหว่างเจ้ากับข่อยอะ เดี๋ยวเด้อ ย้านอยู่เด้อ ย้านพี่น้องน่าจะรวยได้ตั้งคณะใหม่ให้แม่ดอนอยู่เด้อ เคลียร์กันเลยหลังเวทีเจ้า นั่น ยาย กลับมานี่ นี่หยัง ลาวเครียดให้เจ้าเด้อนั่น ไผเครียด หัวหน้าเครียดให้เจ้า เบิ่งปากยาย ครับ แล้วแต่ โอ้ย มื้อวานนี่เพิ่นแจกเงินอยู่รถตู้ เจ้าบ่ได้นำหมู่ติ โอ้ย แม่นแล้ว แจกก็แจกแต่ผู้อื่น บ่แจกกูแหม มาแจก มาแจกให้เจ้าของบ่ย่างไปเอา ย่างไปโพด กูย่างไวๆ ไปก็ควักกูอยู่ดอก เว้ายังควักก็ได้ ก็ควักไปเอาเงินนั่นดิ บ่ล่ะ ไปหยังซั่น เพราะเจ้าฮอดรถตู้ว่าซั่น บอกกูคำเดียวนั่นล่ะ บอกว่า ฝากซื้อน้ำจักสองขวดได้อ้าย ไม่เป็นตาขึ้นบ่ ถามซะก่อน ไปอารมณ์เสียมาแต่ทางใด มาแต่ทางหลังพุ้นล่ะ นั่น สิไปไสบัดนี่ เอา ก็สิไปทางหน้าตั๊ว หรือบ้านมึงย่างถอยหลังได้ซั่นติ ก็เข้าใจอยู่ ขึ้นมาหยัง ช่วงหัวหน้าออกเนี่ยขึ้นมาหยัง เอา บักนี่ถามไป มึงบ่มีตาติพงษ์ ตาอีหยังครับ กูพาแผงลอตเตอรี่ มึงเข้าใจว่ากูมาขายหมูยอมึงบนซั่นติเดี๋ยวเนี่ย กูมาขายเลขแค่เดียวเนี่ย ให้ถามอีกซะก่อน อารมณ์เสียโพยให้ได้ผัวนำเพิ่นไปครับ โอ้ย เฒ่าปานนี้บ่มีผัว กูก็สุมหนีถิ่มเท่านั้นล่ะ บ่พอใจ อย่าเว้าเรื่องผัว เป็นหยัง เว้ามาแล้วกูนาย นายอีหยังอีก โอ้ย กูย้านชวนนี่นี่ไปสุมหนีถิ่มอยู่ เจ้าเบิ่งแล้ว เจ้าเบิ่งลักษณะแล้วสิมีผัวนำบ้านนำเมืองเขาบ่นี่ โอ้ย บ่ว่าแต่มีผัว ลาวผู้งามปานเนี่ย มีผัวแล้ว บ่ว่าแต่มีผัว มีหยังซั่น อย่าสอดตัว ผู้ชายมากนาย นายแนวใด สมัยมากันใหม่ๆ ว่าซั่น ย่างผ่าบ้านนำกัน หมาเห่าเตะหมาจนลิ้นห้อยพุ้นน่ะ เอ้า สุภาพบุรุษถูกต้องครับ มันแม่นอยู่ตะกี้น่ะนะ ปัจจุบันนี่นะ ย่างผ่าบ้านนำกัน หมาเห่าเตะกูจนเยียดซ่าพุ้น เอ้า ยังมีหน้ามาถามอีก ถามว่าจังไดครับ มึงย่างจังไดจังไดหมาเห่าอีเฒ่า โอ้ย ขี้ไล่พะนันป๋าผมสาให้ไหม เอาไปล่ะ จารย์อินมือคีย์บอร์ดเลยครับ โอ้ย เป็นหยัง ว้าย กระเทยน้อยตัวนั้นน่ะ มันจะมาสิเรียนไม่เรียนกูละ บ่เอาดอก ใจเย็นๆ ใส่ดีเบิดแล้วเพิ่นสิจ่ายให้ดอก ใส่หนี้แล้วสิจ่ายให้ดอก แม่น สิจ่ายจังได๋ สาบ่จ่ายกูจักเทื่อ กูสิใส่หนี้จักเทื่อ โอ้ย พอลีเจ้าเห็นหัวหน้าไปบ่เมื่อกี้นี่ เห็นโพด เห็นฮอดเสีย เสียแม่ใคร อุ้ย เสียเอ้ย ต้องไปกัดไปนี่ให้กูได้เด้อนี่ ข้าก็เรียนของป้าโลด คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล คบประยุทธ์เราจะได้บัตรคนจน เราทุกคน คิดเหรอ ถ้ากูโดนจับแล้วมึงจะรอด ก่อนสิมาจับเฮาจับไปนี่ไปก่อนนี่ มาหอมใส่ข้างแถว เจ้าก็บ่ไปนำน้ำท่วม บ่แม่นน้ำนี่ติพัดระวัง ว่าย่านแม่นแนวนั้นอยู่ กินเหล้ากายหยังมาเมาลื่นบ้านเขาเสียเจ้ กูว่าเหล้าฟรี เป็นเขาฟรีหรือเสียเงินล่ะคะเนี่ย ลักษณะนี่กูว่าเขาฟรีคักๆ บ่ได้บืนเขาพร้อมนะคะ มาจากไหนคะ เอาเมาหลับอยู่ในศาลาถ่าแต่เมื่อคืนนี่ค่ะ บ่แม่นเมาแต่เขาเจ้าแห่กันร้อนเหมือนว่านี่จี ยากกะสิมาเที่ยงแล้ว มาเบิ่งอันนี้เย้ย อันไหนคะ มันยายดอนผิดกับพ่อหน้าว่าหั่น ไม่ใช่ดอนผิดกับพ่อหน้า เถียงเอาค่าตัวแม่ว่าหั่นแหม เอ้ย พ่อจะเว้านี่กุ้งกับปลาหมึกบ่มีเลยสติ โอ้ย คันนี้กูสิเว้าติ กูไปฆ่าพ่อเจ้าผักกะหล่ำที่นั่นน่ะ เว้าให้เว้าโพดเว้าแล้วให้เฮาโพด แต่ยายได้กินกะย้อนแล้วหั่นตัว ได้กินหยัง เอ้ย เมื่อก่อนนี่ไปเอาบักขามหวานอยู่รถตู้นำพ่อหน้าก็ว่าเป็นเจ้าหั่นติ โอ้ กะกูนี่ล่ะไปเอาให้กูสามหน่วย กูคิดว่าสิบ่ายเขานอนคือสิแซ่บแท้ ซั่นดอกว่า ก็ดีปานนั้นตัว ดีอยู่ เพราะถ้าปอกเปียกกังเปาะเท่านั้นล่ะ ปาด บักขามพัดสีทองปอกออกเหลียงอุยหุย เป็นล่าจะโคกฮอดปลายพุ่นน่ะ อันบ่เน่ามาเสกกูกิน มากก็ดีคือกันนี่ กูชอบถามแน่ ถามหยัง ลำมาหลายๆ 2 เดือนเนี่ย เงินเอาไปไสคือบ่พากันจ่ายลูกน้อง พัฒนาวง พัฒนาหม่องไหนบ่เนี่ย ปีนี้ขยายได้ที่ออกฝั่งละ 3 เมตร ยับเข้าไปข้างหลังอีก 3 เมตร ซื้อจอ LED อีกห้าจอนะคะ แต่ว่ามื้อนี้ขึ้นได้สามจอ อีกสองจอไปไส อีกสองจอขึ้นบ่ได้ มันคาเหล็ก อยากโชว์หลาย สูคือบ่ติดรถตู้สูน่ะไปโลดอ่ะ เป็นบ้าติ ผู้ใดสินำไป นี่ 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 นี่หยังอ่ะ คานสลิง เอามาหยังอ่ะ พ่อเฮิร์นเลยนะคะ อยู่ไสบุ เอา เพลงหัวหน้าออกมาหั่นดิเนาะ เอานางเอกขี่สองคนน่ะ ซื้อหลายปานใด ซื้อหลายปานใด โอ้ ถามราคา 250,000 บาท 250,000 ใส่เพลงเดียว ไร้ประโยชน์สิ้นดีเลย โอ้ย ไร้ประโยชน์จังได๋ เขามาใส่โชว์ให้มันสวยงามนี่แหม อยากสวยงาม สูคือบ่ขึ้นทีละ 10 คนพุ้น ของคนตัวน้อย เป็นบ้านี่มันกับพังคนตัวน้อย มันสิพังหยัง อยากงามอยากเลิศล่ะ ซื้อมาหยังเงิน 200,000 300,000 น่ะ มีดอน ไม่หยัง ขี่เบิ่งบ่ นี่หยัง ขี่สลิง ว่ามันจะไปขี่หยังสูงกว่านั้นน่ะ เอา มื้อนี้ออกโทรทัศน์ เมื่อยแล้วแต่สิออกหยังเด้อ ออกตู้เย็นกูก็ขี่เด้อ มันสูงกว่านั้น พิธีกรสาวสวยพร้อมนะคะ วันนี้พี่ก๊อฟตี้รายการตี 10 นะคะ มาเป็นพิธีกรนะคะ สวยก็สวย เพิ่นก็สวยอยู่ แต่ว่ากูบ่ขึ้น ขึ้น มันได้ออกโทรทัศน์ช่องอีสานทีวีพุ้นได้ยัง โอ้ย ออกทั้ง 20 ช่องเคเบิลกูก็บ่ขึ้น ถ้าเว้ายากแท้ อีกอลี ฮะ เป็นพยานซอยเอื้อย ว่า พี่น้องเป็นพยานซอยกัน คันแม่ยายดอนขึ้นสลิงมื้อนี้ เงินนับแต่เปิดวงจนมาฮอดมื้อนี้ฮะ สิไปเว้าให้เบิดซุบาทซุสตางค์ เบิดซุบาทเลย เบิดซุบาท ตกมา อัน ขึ้นตัวใดอ่ะ ตัวนั้น ฮะ ขึ้นทางพุ้น ขึ้นทางนี้ เอา ทางพุ้น ทางนี้มันบ่ดี ทางนี้ อันทางตัวใดเขาว่าบ่ดี ทั้งสอง เอา คันบ่ดีสูสิกูขึ้นได้หยัง มึงบ่ไปตัวเดียว มื้อวานนี่พักแรมเขาซ้อมแล้วแล้ว นี่น่ะ มึงจะตัว มื้อวานนี่พักแรมเขาซ้อมแล้วแล้ว ไปหาขึ้น เอามานี่ แผงลอตเตอรี่น่ะสิขายค่ะ เอา มันเป็นหยัง โอ้ มันเป็นหยัง ปวดฉี่ ว่ามันสิออกลูกเนี่ย ลูกมันจะใส่ไม่ได้ขี่ก็เอาอยู่ในท้องกูนี่ เอา อย่าฟ้าว อย่าฟ้าว เฮ็ดดีๆ เด้อเฒ่าเด้อ ผู้ใด ผัวกูตัวจังเอิ้นเฒ่าแหม ผัว เออ ป๊าด มึงอย่าให้ผัวมึงย่างเข้าบ้านเด้อ ไม่เอา พี่น้องสิกู้ผ้า ย่างเข้าไปในบ้านก่อนฝนสิตกพุ้นแล้วนี่ อึมครึม อึมครึมไป ว่ายถ้ากล้วยมันได้ซ้ำกูทอ โอ๊ย กะปานว่ามึงได้ได้ทอ เอาว่าได้กูสิเว้าติ ได้มื้อใด มื้อนี่ล่ะ อยู่โรงพยาบาลหั่นน่ะ บ่แม่นบักปาม ผู้ใดซะเนาะ บ่แม่นบักนี่ บักปามไปซื้อน้ำแข็งอยู่โลตัสน้อย เอ้า ผู้เจ้าได้ผู้ขึ้นนี่พ่อลุงมันพ่อใหญ่เป่า อันรถบัสคันมาเปลี่ยนใหม่เห็นมันบ่ แม่น พ่อใหญ่เป่า นอนตากแอร์อยู่นำกันสามคน สูเบิ่งกันบ่ออกบ่ มึงได้แล้ว มึงยังไปยืนอยู่ในต้นโพธิ์ข้างสวนสาธารณะหั่นน่ะ มันมาพ้อกูได้ไปหาอีก ไปล่ะ ผู้คนสนิทไปไสล่ะคะ เขาไปนอนแต่ 6 โมงแลงพุ้นน่ะ มาฝาก ไปนอนแล้ว เอาไปนอนแล้วก็เซาเล่นลาเล่นมันไหม ผู้คนสนิทไปนอน เฮ้ย เซาเล่น ผู้คนก็ได้ ฉันกดเอง เอา อย่า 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 อีนั่น เดี๋ยว เดี๋ยว อันนู้นกดเป็นอยู่ที่ เรา ตบปาก แล้วปสองเพิ่มผู้นี้ นี่น้ำ น้ำมึงมองชีวิตใหญ่เนี่ย เขาว่าเป็นตัวอะไร มันคือไก่บ้านกูแท้ อุบลกับขอนแก่นเนี่ย เขาว่าตัวหยัง ฮะ ตัวออกก่อนหมู่นี่ กอไก่ กอ กอ กด อย่าไปเห็นต่อเต่าอยู่ข้างหลังกอไก่ ตัวนี้ ต่อเต่าจะไหนมันไม่ได้หัวแตกที่นี่ก็ได้ คือนี่ไง เขาก็เจ้าว่าเวร เอามาขึ้นหลัง เอา พี่ดำ มันคือลั่นล่ะ พี่ดำ มันคือลั่น พี่ดำ มันลั่นน่ะนะ เอาแบบป่ามันก็ไม่ได้จับกู เดี๋ยวไม่ ตัวนี้จับขากูไว้ ตัวนี้มันลั่น จับขาไว้ดี เออ มันลั่น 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 พ่อ ไม่อยาก ใครหามเจ้าแป๊ะ อีหยัง พี่เอมมี่จั่งค่อยไปกินไปทานกับฉันก็ได้ดอก อีหยัง ปากใส่ซองแล้วเนี่ย ปากสุดละ มึง อีหยังมาเฝ้าลงเนี่ย เอา ไล่ไปเบิ่งดูศาลาหลังใหม่เพิ่นงามงามใหญ่ งามงาม ใหญ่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  น้อง ส่งให้ชี ต่อไปจะเป็นการอ่านประวัติพ่อสังเขป นายทวีบริบูรณ์ เดี๋ยวเดี๋ยว ยังใหญ่ ผู้ใดนายทวีบริบูรณ์ กับยายดอนเลยนะ เบิ่มๆ เอานามสมมุติ นามสมมุติ ยายดอนจรจัด เกิดเมื่อวันที่ 20 กรกฎาคม พุทธศักราช 2370 มันหยังอีก สิบ่แล้ว มันอยู่เดือนไหน เดือนกรกฎาคมนี่ แต่ละพ่อไปละผู้สิจูดลูกหนู พ่อไปที่นี่มันบ่แม่นกูอะ อยู่สูงๆ แล้วสิฉี่หมดหัวมึง เอากูลงมันยัง โทรศัพท์ไป อาจารย์เนี่ยเล่นโทรศัพท์ใส่ไมค์ โอ้ย โทรศัพท์ใหญ่แล้ว โทรศัพท์ใหญ่ โทรศัพท์แล้ว โทรศัพท์อาจารย์นะ เอา ไปจัง เล่นตลกมาได้กับพวกมา โอ้ย ลูกสาว ลูกสาวกูโทรมา มึงอย่าปากแห้ง เป็นหยัง มันสิฮู้จักว่ากูเป็นกระเทย สวัสดีครับ โอ้ อัน พ่อลำอยู่อำเภอวาริน จังหวัดอุบลลูก โอ้ คนหลายเติบตัวลูก หลายเติบอยู่ คนคือหลายคักแท้หึ หมอลำดี พ่อเข้าใจอยู่ เข้าใจ บ่อายน้องเจ้าของจักนิด คำว่าหมอลำดีนี่ต้องให้คณะอื่นเพิ่นเว้า เอาแล้วแต่ไผสิเว้าแล้ว กูว่ากูลำดีนะ เพิ่นว่าบ่ดีก็แล้วแต่เพิ่นแล้ว อันบ่ได้กลับบ้านง่ายเด้อล่ะ เดือนมิถุนาพุ้นน่ะลูก ออกงานยาว บ่ได้กลับง่ายดอก มื้ออื่นไปลืออำนาจ แม่น เออ พ่อสิโอนไปให้ดอก พ่อเข้าใจอยู่ ว่าแล้วมันคัก เย้ย อิหยัง ฮ้องขึ้นแฮงๆ ลูกสาวเจ้าวางสายแล้วติ ฮัลโหล โอ้ย เสียงยายน้ำฮ้องตัวลูก โอ้ย พ่อสิฮ้องคือแม่ญิงไหน พ่อเป็นพ่อไส้ พ่อเป็นพ่อไส้ปะนะ เอาแล้วไห้ รักครับ เป็นเสียงหยังวะหั่น ตะไล อันพ่อบ่ยินบ่ยังนำอีหลี มึงอย่าเอาหมอลำใจเกินร้อยมางานเด้อ เปล่า จังได๋คือว่าหมอลำเพิ่นดีคักแท้ โอ้ย ดีแต่ตลก แนวอื่นบ่เป็นตาสิแตก อันนี้ก็ว่าเป็นตาเว้า ตลกดีนี่ก็ว่าเป็นตาเว้า เอา กูก็ว่าไปซั่นล่ะ เที่ยมันดี เย้ย บ่เอาหมอลำใจเกินร้อย สิเอาหมอลำซิ่งบ่คะ บ่ ซังคนตีกัน เอานางติ ท่านนั่งเบิ่ง เอาหยังซั่นนะคะ เอาพระมาเทศน์ ฟังธรรมะ ประหยัดเวลา เอาจักองค์ล่ะ พระก็อย่าเอาเป็นองค์เด้อล่ะ เป็นพระติ พระเพิ่นเอิ้นเป็นองค์ เอา สิเอามาหยังอยู่ในพระเป็นองค์ เปิดในยูทูบเอาพุ้นน่ะ ทีๆ เขาเจ้า มาหลายกับเพียงช่องคนซื่อๆ เนาะ หากินมึงเอ้ย บ้านเจ้าของแห่งอยู่ในหลืบผู้พุ้น เกิดมาสัญญาณเน็ตบ่เสถียรสิบ่สะดุดติล่ะคะ คันมันสะดุดมันสิเป็นจังได๋ใหญ่ วินวินวินโยโยโยหิงติ ส่งมาดีๆ เนี่ย ขี้กากินปากกู เว้าอยู่หั่นน่ะ กูลงมันเปียง เอาลง ลง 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 กูบ่เฮ็ด เอ้า อีน้ำใหญ่มันเกียง เอาอีน้ำใหญ่ไปทั่วเถอะ เอาอีน้ำ เออ หัวควันกูก็คักมึงเด้อ เนี่ยกูลงไปได้เด้อ นี่ผู้สั่งการ ไปอ่ะ ข้างหลังมึงหัน ผู้ใดสั่งการ อาจารย์นนท์ แม่นแล้ว โจทย์เขาจำเลยอ่ะ เอาส่ำนี้พอดีเลย ระยะนี้แหม แบบไหนคะอี ไม่ได้เห็นหมอลำคณะหนึ่งเฮ็ดดีๆ ว่ะ เฮ็ดจังได๋คะ อันเพิ่นเฮ็ดนั่นก็คือนางเอกอยู่ เฮ็ดอยู่หั่นแหล้ว มันเจ้าของเฮ็ดคือสิข้างๆ ตายแดดนี่นี่ เว้าว่ากูเนาะ เอาลง ลง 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 อุ้ย ลอยไปจังซี่มาคือแถว คือหยัง ติอยู่เทิงฟ้าสูงๆ พุ้นเด้หั่นน่ะ เอ้า มันโตหยังบัดนี้ เอ้า อันนั้นแหม อันใดเอ้ย อันนั้น อันนั้นแหม เมขลาหั่นแหม เมขลา จ้า เมขลาเขาบ่เฮ็ดจังซี่ เขาเฮ็ดจังได๋ เย้ย ผู้อื่นเฮ็ดคือเมขลา นี่เจ้าเฮ็ดมันบ่คือเมขลา เป็นหยัง คือเมขลิง เอากูลงจะแป๊ะ เที่ยวกินหำกูแล้วเนี่ย เออ มันก็เป็นเมขลาปูนเบิด เอา มาโพสต์ทำไมมาฆ่ากันก็ได้ ยืนหัวควันกูอยู่นี่ละ โอ๊ย สิใส่จักบาทกู ใจเย็นๆ พ่อใจร้าย เขาเฮ็ดให้เมียเจ้าของเจ็บอ่ะ ได้บ่น้อ มึงรอบปลงพระชนม์ กูอยากได้เมียใหม่สิบักปาม ตอบการทักออกได้ดี ว่าจะไปกับคนมันจะ กูก็อยากร้อยได้เนาะ อยากร้อยมึงก็จังขุนเอา เอาเย่เกิบ หนีจะไม่ยาก 10 เย่ 10 พวกสินขึ้นทางหลังเจ็บมันของแกดังเนาะ สิว่าบุญ เย้ย ไม่หยัง มาเอา บ่ ไปสิเล่นไปเล่นรถกูสิเมียบ้าน แต่บ่กูน่ะ เอาเมียจังไหนตลกวะ เดี๋ยวไปเรียนรถกูบอกว่าอย่าขึ้น อย่าขึ้น บ้านขึ้น 400 กูแน่ กูบอก มึงบอกว่าอะไร มึงอยากได้เงินเมตร มึงก็ไปขึ้น เอา กูมาถือสัจจะ เจ้ามึงเป็นน้องหัวหน้ากู อยากเจ้ากูไล่ดีๆ นั่นไหน เมา มึงตัวกูเจีย บ่ได้ตัว แล้วกูว่าสิเมียเกิดกันแทงว่าเอาตัว ห่วย กูบ่เล่นนะ กระเทียมแบบเนี่ย กู ไม่ มันเล่น มันสิได้อยู่ กูบ่เล่น เล่น กูบ่เล่น เล่น กูบ่เล่น แต่ว่าอยากเล่าให้ฟังบัดนี้ เขาก็ยันใส่กูฟ้อนต้อนรับ อ๋อ ฟ้อนอ้อมเพื่อต้อนรับป้าป้านี่ติ นาง ไม่อย่างดอน เฮาเข้าใจอยู่ว่าการแสดงใส่มือซุกใส่หยังก็ได้ มันบ่ทันนี่ มันเป็นแม่เป้งแม่ม่านนี่ ตีนมันจังไวจังออกลูกง่าย ตัวเฮ็ดจังซี่ตัวบ่ให้เกียรติเฮาเด้เนี่ย โอ๊ย ถีบซื่อๆ กับกูส่งงานไปเซิร์ฟอยู่เฮียน กูสิรอดเนาะ มึงก็เข้าใจกูแน่ กูเป็นรุ่นพ่อมึงพุ้น พ่อ ข้อยก็นับถือเจ้าเป็นพ่อ พ่ออยู่เฮียนข้อยก็นับถือว่าเป็นพ่อ แต่ว่าข้อยบ่ฮู้จักความข้อยตีพ่อ ปิ๊ดแบบนึงมา เอ้า กูเป็นกูจะถือเลขสามตัวที่ว่าแม่นเดี๋ยวมึงเนี่ย ว่าแม่นเถียงกันแล้วกูผู้ใหญ่กว่านี้ ว่ามันลงควักกูเด้อ มาดิ มึงจะควักควักหยัง ปังซื้อลูกกูนี่ ใจเย็นๆ ฟังน้องฟังลุงก่อน ไม่ได้ฟังหยัง กูบอกหลายมื้ออย่าเล่นเกม โอ้ มันเป็นศิลป์แสดงพี่น้อง ศิลป์กูก็เข้าใจอยู่ เอาเงินกูก็ได้ เอาเงินสูงกับพี่เข้าแล้วมันบ่ฮอด เจ้าย่างไกลๆ แล้ว คันย่างบ่ฮอดก็ย่างใกล้ๆ กูก็ได้ตัว เราย่างบ่ทัน แล้วกูใหญ่เจ้าก็ได้เนาะ มึงจะมาใส่กลิ่นกับกูยังไปเก็บของให้กู ไปเก็บของจังได๋เดี๋ยวนี้ กูจะไปสนามบินอุบลเนี่ย ก็สิไปใส่สนามบินอุบลอีก ห่วย กูก็สิบินเมียบ้านกูตัว เอาสิเมียบ้านไปสิเล่นตลก แล้วทำไมสิเล่นน่ะ กูบอกหลายมื้อแล้วอย่าเล่นจีน อย่าเล่นจีนน่ะ เอาใจเย็นๆ ค่อยเว้าค่อยจากัน บ่เว้าแล้ว เซาเว้าแล้ว เอา เซาเว้าจังได๋ ลงปานนี้ไปเคลียร์ค่าตัวนำหัวหน้ากันก่อน จังสิบ่ให้เอา เรื่องค่าตัวกูเว้ากันได้ คันสิเล่นทุกข์เล่นยากปานนี้ ถ้าจังซั่น ข้อยสิบอกว่าแต่งขันห้าไปไหว้เจ้าเลย บ่จำเป็นต้องมาหากูเลย ก่อนอยู่นำกันนี่ล่ะสิไป แม่งแกงมากกูก็บ่ให้อภัยมันดอก เอาให้กัน ค่อยๆ เว้า บ่ บ่ จากัน อย่าให้พี่น้องเขาได้เบิ่งมันเข้าครับ ให้บ่อภัย ให้ฮอดเงิน ผู้ใดเป็นหยังวะหั่น ตับหลังคาแดงแล้ว ผู้ใดเอิ้นเอารถ ผู้ใดสิไปใส บ่มีไผไปใสเด้อล่ะ ปัดผักอยู่ใส ผัดกะเทยอยู่ใส คือว่ามีแต่ผักกับเขียด เอาคณะอื่นคณะนี้วะ ปลาหมึก 6 กิโลพุ้นน่ะ คือว่าไปทางหามีแต่ผัก ไปเท่าหม้ออื่นคนละหม้อ น่ะ มีคนดีคือหยังไม่ได้กินกะแซ่บ ตับไปอีกจักบาทนี่นี่ เอาละ มาถามหาที่ใสว่าไปไล่ตีมวย ว้าย เข้าใจผิดของหัวหน้าพันสีทองเว้ย เท่าแขนนี่แซ่บกะแซ่บ บ่มีซ้ำมันเป็นล่า บ่มี ผู้นี้ค่ะ มาสิไปอยู่วงไหนก่อน มันไปใสบ่ได้ดอก ฮักใจเกินร้อยหลาย ฮักหลาย ฮักฮัก เงินล้านจะเปิดวงจนฮอดมื้อนี้ว่าจังได๋ บ่เอาก็ได้ ได้ยินบ่ล่ะ ผู้นั้นอยู่ห้านพระ โอ้ย โอ้ย ยาย เป็นหยัง พาข้อยไปฝากครรภ์แหน่ ไปฝากไส โรงพยาบาลบ้า กูสิไปฝากโรงพยาบาลสัตว์นั่นแหล้ว ก็ต้องได้ 2 เดือนนึงมา ท้องใส่สองเดือน เออ แม่ลูกอ่อนใหม่ แม่ม่าน แม่ใหม่ ท้องกับช้างติมันท้องใหญ่คักแน่เถอะ ถามว่าซีนี่ล่ะ ลูกข่อยหยอกข่อยอยู่เมื่อคืนนี่ ตีหยุม ยุกหยิกยุกหยิกอยู่ ขอจักตัวหน่อยเด้อ เอาตัวหลังก้านให้ลิ้นอ่านล่ะ บ่ เอาแต่หลังอ่านมันจังหมัน หลังอ่านลิ้นก้านแทนนี่เว้าโต๊ดให้ ป้า พี่น้องปีเตอร์ ขอบคุณหลายๆ ค่ะ ถ้าเว้าได้ว่าจาใดบ่สุภาพ เหยียบใส่น้ำ ย่ำใส่ตม อยากให้พี่น้องได้มีความสุข เขาก็ยังบอกอยู่หั่นเด้ ยายดอนขา ว่า หัวเราะวันละนิดจิตแจ่มใส หัวเราะวันละไมใจสุขสันต์ หัวเราะวันละตื้นอกตื้นตัน แต่ถ้าหัวเราะกันทั้งวันไปศรีธัญญา เอ้ย โอ้ย กูอยากเห็นหน้าผู้จ่ายค่าตั๋วมึงนี่ มึงก็ไปการบ้านมาดีๆ ก็บ่เขียนมาดีๆ ว่าไอ้พี่ไอ้น้องก็ตี ว่าเขียนจังได๋สิได้ห้อยเก่ามัน มันก็เริ่มน่ะ ก็ไปขี่ โอ้ย ก็เลยเอามือนี่ล้าง ก็สิเอามือนี่ล้าง มันถืกแต่ไข่หำ เนาะ อีห่าเนี่ย เอาเงินก่อน ยายสาวก็บุญ